พี่น้อง ข่าวดราม่าแม่กับลูกกำลังมาแฮง แม่ของรัชนก สุวรรณเกษ หรือว่าเจนนี่ ได้หมดถ้าสดชื่น พี่น้องเอ๋ย แม่ว่าสิออกมาเปิดเผย สิมาไลฟ์สดเปิดเผย จักว่ามีปัญหาอีหยังกันแหม น้องเจนนี่ก็เลยมาโพสต์ว่าจังซี่ล่ะ ปัญหาครอบครัวมีกันทุกบ้าน ทางออกที่ดีที่สุดคือการแก้ที่ต้นเหตุ และทุกคนในบ้านต้องร่วมมือกัน บางครั้งมันอาจสิเจ็บปวด แต่ถ้าแก้ปัญหาตรงจุด มันจะไม่มีทางเกิดขึ้นซ้ำซากแน่นอน ว่าซั่นว่านั่นนะ ล่าสุดคู่กรณีน่ะ เป็นแม่ของอีฉันเอง เอาเลยแม่ โอ้ย ลาวเขียนเป็นภาษาปากใต้ อยากเว้าหยังเว้าให้มันเบิดเลย เว้าให้มันจบจบไปสักที เหนื่อยเหมือนกัน ขี้คร้านสิมาปิดบัง ขี้คร้านมาสร้างภาพ แม่ก็ทำแล้วสบายใจ ทำเลย คันเว้าแล้วว่ามันดีแล้วเว้าโลด พะนะว่า คนจะรอจ้องทั้งประเทศเวลา 11 นาฬิกา เพราะว่าคุณแม่บอกว่าจะไลฟ์สดเวลา 11 นาฬิกา พี่น้องเอ๋ย บัดนี้คุณแม่น่ะไปทักยืมเงินผู้ใดเด้อ อีฉันสิบ่รับผิดชอบ บ่ว่าสิเป็นกรณีจังใดก็ตามซ่าง สิบ่รับเคสแล้ว พะนะว่านั่นน่ะ ก่อนหน้านี้ใส่หนี้ให้อยู่บ่เซา พี่น้องเอ๋ย ลาวว่าลาวอยากเคลียร์ทุกสิ่งทุกอย่างให้มันจบก่อนที่ลูกลาวสิใหญ่ขึ้น ถ้าลูกลาวใหญ่ขึ้น ลาวบ่อยากให้รับรู้เรื่องหมู่นี้ พะนะว่านั่นน่ะ ลาวบอกว่ารักแม่นะ รักมาก รักมาตลอด แต่ไม่ไหวแล้ว เฝ้าเลย วันนี้เฝ้าโพสต์กัน เพราะว่าแม่ลาวว่าสิไลฟ์สดตอน 11 นาฬิกาเด้พี่น้องเอ๋ย แล้วลาวก็บอกว่าลาวน่ะเคยซื้อรถให้แม่ ซื้อรถเบนซ์ แล้วก็ลางคันก็ดาวน์ให้ก็มี แล้วแม่ก็ไปจำสองเทื่อ ไปจำแม่ก็มา ลาวก็ไถ่ให้พี่น้องเอ๋ย บัดแต่ไถ่ออกมาแล้ว ลาวก็เลยบ่ใส่ชื่อแม่บัดนี้ เพราะว่าใส่ชื่อแม่ก็ย้านแม่ไปจำอีก พะนะว่านั่นน่ะ บ่อยากให้เกิดเหตุการณ์ซ้ำๆ เจนนี่ให้แม่มาเจอหลานเฉพาะตอนอยู่ไม่อยู่ เพราะไม่อยากให้ทั้งคู่เจอกัน ส่วนเหตุผลไม่ให้เจอกัน ทุกคนก็คงพอรู้ คนกลางลำบากใจ แต่เจนนี่อยากรักษาครอบครัว ก็สิมีปัญหาแหน่กับลูกเขยพี่น้องเอ๋ย เดี๋ยวลูกเขยก็สิมาเว้าพี่น้องเอ๋ย เงินเดือนน่ะ เจนนี่เคยให้แม่เป็นเดือนละ 100,000 ต่อมาลดเป็นเดือนละ 50,000 แล้วก็ล่าสุดลดเป็นเดือนละ 20,000 แล้วก็แม่มาก็ประชดว่าบ่ต้องให้แล้วค่ะ เงินเดือน 20,000 ลูกไม่ต้องโอนนะคะ แม่จะไม่รับเงินเดือนจากลูกแล้วค่ะ ขอบคุณทุกอย่างนะ ว่าซั่น ป๊าด ได้เป็นเดือนละ 100,000 โอ้ย ให้แม่เดือนละ 100,000 ก็คูณเติบแล้วล่ะอีหล่าเอ๋ย เดือนละ 50,000 นี่ก็ว่าหลายพอเหี่ยพอแฮงแล้วพี่น้องเอ๋ย บัดนี้แม่ลาวส่งข้อความมาหาลาว ลูก แม่ขอถามลูกอีกครั้งว่าลูกรับได้ใช่ไหม ถ้าแม่ถูกคนอื่นโพสต์ประจาน ลูกยังยืนยันใช่ไหมว่าจะให้แม่รับเวรรับกรรมของแม่ ถึงข่าววันนี้มีแต่คนด่าแม่ ลูกก็ไม่ได้สุขเลยใช่ไหม ว่าซั่นว่านั่นน่ะ ถ้าลูกยังยืนยันอยู่ แม่สิขออนุญาตออกมาเว้าความจริงให้เบิด สิ่งใดผิดแม่ก็เว้า สิ่งใดที่แม่โดนแม่ก็สิเว้า เวลา 11 นาฬิกา พะนะว่า ทางเจนนี่ก็เลยบอกว่า โซเชียลมันแรง ยิ่งแม่ทำแม่ก็สิถืกด่าหลายกว่าเก่า ถ้าแม่ทำแล้วสบายใจแม่ทำเลย แต่ถ้าแม่ทำเพื่อประชดประชัน มันไม่ได้ผลอะไร ถ้าเบิ่ง 11 นาฬิกาลาวสิว่าจั่งใด บัดนี้ยิวซึ่งเป็นสามีของเจนนี่มาเว้าเด้บัดนี้พี่น้อง ลาวก็อึดอัดพอสมควร ผู้เป็นลูกเขยน่ะพี่น้อง ลาวบอกว่าหนักสุดน่ะ อันแม่ของเจนนี่น่ะ ให้คนใกล้ตัวน่ะ ไปขู่แม่ของยิว ไปขู่แม่ของลูกเขย ว่าให้เอาลูกเขยกลับไป เจนนี่เปลี่ยนไปย้อนลูกเขยผู้นี้ละ ถ้าบ่จับกลับไปเนี่ยจะสั่งเก็บยิว พะนะว่า เฮ็ดให้ครอบครัวของยิว แม่ของยิวนี่ตกใจแล้วเนาะ สิสั่งเก็บลูกชายเพิ่นพี่น้องเอ๋ย เป็นคำขู่จากคนใกล้ตัวของแม่ พะนะว่า เขาไม่ใช่ไม่เสียใจ แต่เขาโคตรเจ็บใจ ว่าซั่นว่า เพราะมันก้าวล้ำมาถึงชีวิตเขา เหตุผลที่ว่าบ่ให้แม่ของเจนนี่มาเยี่ยมหลานสองคนเนี่ย เพราะว่าแม่น่ะก้าวล้ำ ลาวรู้สึกว่าลาวถูกล้ำเส้น ว่าซั่นว่าน่ะ ยอมรับว่าที่ผ่านมาไม่เคยพูดอะไร เก็บทุกอย่างไว้คนเดียว มื้อนี้ก็เลยขอออกมาเว้าพี่น้องเอ๋ย นี่ละเป็นความรู้สึกของลูกเขยพี่น้องเอ๋ย ยามใดที่เจนนี่รู้สึกเสียใจอะไรทำไมกับลาวนี่ละเป็นผู้คอยปกป้อง ลาวนี่ละเป็นผู้คอยปลอบโยน ลาวอยู่ข้างเคียงข้างเจนนี่เสมอ เป็นเรื่องระหว่างคุณแม่กับคุณลูกพี่น้องเอ๋ย ก็มาดูว่า 11 นาฬิกาคุณแม่จะไลฟ์สดว่ายังไง คุณแม่จะยังไลฟ์ไหมพี่น้อง คุณแม่จะมาเปิดเผยอะไรบ้างพี่น้องเอ๋ย ข้อยก็บ่อยากให้เว้าปานใดเนาะ อยากให้มันลงเอยกันด้วยดี ป๊าด ข้อยเว้าข้อยจากันก็ได้ ลูกให้เดือนละแสนนี่หลายเติบดี ลดแล้วเหลือเดือนละ 50,000 นี่ก็หลายเติบดี ล่าสุดเดือนละ 20,000 ก็หลายอยู่ดีพี่น้อง บัดนี้ลาวบ่ขอรับ ก็บ่รู้ว่ามีปัญหาหยังกัน บ่ขอรับ รอติดตามตอนต่อไป เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ